비만은 코골이, 특히 무호흡증에 굉장히 유명한 위험 인자 중 하나입니다. 비만 중에서도 복부 비만, 중심성 비만이라고 하죠. 살이 찌면 기도가 좁아집니다. 기도가 좁아지면 공기가 좁은 곳을 빨리 통과하기 때문에 그 살들이 진동하면서 나는 소리가 코골이입니다. 아까 기도도 좁지만 이 몸통에도 지방이 많이 껴있기 때문에 똑같이 숨을 쉬려고 하면 이제 더 많은 힘이 필요합니다. 그리고 폐활량도 떨어져 있고, 그렇기 때문에 똑같은 무호흡이 있다라고 했을 때 비만 하신 분들이 조금 더 타격이 큽니다.